날 좀 재밌게 해봐. 한국도 괜찮은 선택이라고 할 수 있지. 상냥하게 대해줄 테니 걱정마. Just talking about stuff, but like, yeah, this is like a AR-45 plus, so he's kind of dangerous. Like taking a hit or two, I lose like a lot of health already. Yeah, there goes like one quarter of my health. I can also. 이건 어때? 타이밍이 나빴어. 숨기나 하다니. I don't really know what his attacks are since this is like probably like my third time ever fighting him. Me yet? But I'm just trying to make sure. Oh my god, I lost half my life from one hit. Nice chance. Alright, take that. Uh-huh. Like turn on all my shields. One will just like smack the heck out of his HP bar. Oh my god. Jump in the gun. 괜찮아. 성실한 인간. 숨기만 할 거야? 내 차례다. Mark looks very not good. I don't know how to get rid of him. Turn on the shield and take counter him. Got another counter pocketed. And then, oh, oh, bad timing. Oh, let's turn on the ult for another iframe. Counter that. Get that, get his blade out of my face, and just keep smacking him over and over. And just iframe this so that I don't take hits or something. I don't know what he's doing. Oh my god. Thank god I have a lightning shield. Counter that, smack him again in the face. Oh. And then just ice face that one's out. And then he's got his third face. Transformers Power Rangers! Alright, so Tartaglia, or Child, whatever the hell you want to call him, Tagliatelle. Overall, given the damage that he does, like, yeah, the party could get destroyed really, really quickly. So, honestly, like, because my party has so many shields and counters that, you know, I can probably destroy him really fast too. So, you know, oh shit. Alright, so turn that on. And then just generate some electro particles. And counter that. And then turn on this. And then, oh shit, oh no, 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 no. Oh, thank god. The shields are on zero damage. Alright, and then she's powered up after four hits, and then power up, and then this is where he just dies. This is where I just end you now. Oh, where'd you go? Swing without stopping. Maybe switch in like Beidou every now and then, just to counter. Shield. Oh. Break my shield, I dare. Just like explode and destroy you. And counter that. Get an electro shield, but don't die. Just keep smacking him, just non-stop. And then counter that. Oh, there's a second hit. Oh, oh, still no damage. Fuck. Oh, just, I almost, I lost 13k health after blocking. Oh. See what we get here. Alright, and that's it. Child is dead. Concert's final hour, Shadow of the Warrior. Probably for some other hero down the road or for Child himself. What was the concert's final hour? What was that? Defense. That was kind of pointless. Alright, that's it. Not that bad of a fight, but obviously, like, I took one hit direct with a block up. Okay, and I lost 13k health, so it can be really dangerous, or you could have a really good composited team and then you can just face roll them. So I'll see you guys next time. Thanks so much for watching and peace.
설마 지금 싸우려는 건 아니지? 이번엔 패스. 태우세라 앞에서 싸우다 애 버릇 나빠질라. 싸워? 이 착한 영화랑 사이가 안 좋은 거야? 아니야, 그럴 리가. 정식으로 감사 인사를 할게. 내 동생을 안전하게 데려다줘서 고마워. 나한텐 아주 중요한 사람이거든. 그나저나 갑자기 생각났는데, 헤우세르가 형을 장난감 파는 사람이라고 하던데 어떻게 된 거야? 넌 우인단의 집행... 아, 그건... 쉿, 애들 눈엔 장난감 장사하는 게 제일 좋은 직업 아니겠어? 그리고 난 가족들에게 우인단 혹은 스네즈나야의 어두운 면을 보이고 싶지 않아. 나이가 좀 많은 동생들은 내가 여왕 폐하를 위해 일한다는 걸 어느 정도 눈치챘지만 난 외국으로 파견된 최고의 장난감 판매원이지. 지금은 리월지부의 장난감 연구소에서 일하고 있어. 우리 형이 짱이야. 게다가 외눈박이 친구잖아. 이 일은 태우세르에겐 비밀로 해줘. 제발 부탁할게. 아, 맞다. 예카테리나 씨, 난 이제 수금하러 가볼게. 불리해지니까 도망치라는 거잖아. 하지만 타르탈리아님께서 직접 채무를 처리하신다니, 그건 도저히. 내기를 했으면 결과에 승복해야지. 그 채무 처리인한테 졌으니 몸 푸는 셈 치지 뭐. 장난감 팔러 가는 거야? 그래, 형도 태우세르랑 놀고 싶은데 할 일이 좀 많아서. 아니면 같이 온 형한테 놀아달라고 할래? 우리더러 또 보모 역할을 하라고? 응, 태우세르는 착한 영화랑 노는 게 좋아. 게다가 날 보살펴주겠다고 약속도 했어. 태우세르가 너랑 노는 게 좋대. 게다가 보살펴주기로 약속까지 했잖아. 그럼 수고해. 이 돈은 활동 경비야. 태우세르에게 리월을 구경시켜줘. 정 내가 필요하면 청어포 근처에 강가로 와. 그럼 이만. 드디어 만났네. 태우세르, 어디 다친 데는 없... 다친 데? 없어. 정말 쟤 너무 재밌었지? 우린 놀라서 뒤집어질 뻔해. 앞쪽에 되게 큰 방이 있어. 외눈박이들이 손님을 맞는 곳인가? 그러게, 되게 넓네. 우리 숨바꼭질 좀 해볼까? 에? 지금? 그치만... 형이 너한테 줄... 서프라이즈가 있거든. 서프라이즈? 무슨 서프라이즈? 이따가 태우세르가 직접 찾아볼까? 그 전에 가만히 눈을 감... 알았어. 60이면 꽤 긴데. 연기 실속! 60, 59, 58. 시간 얼마 없어. 어서 이곳의 위험을 처리해야 해. 48, 47, 46, 45. 우와, 뭐가 이렇게 쿵쾅거려. 이것도 서프라이즈의 일부야. 걱정 마. 숫자 몇 개 건너뛰었지? 들켰네. 알았어. 15, 14, 13. 10초만 더 줘, 태우세르. 아직 못 숨었어. 흥, 형아 또 이러기야? 알겠어, 마지막 10초야. 10, 9, 8, 7,
여긴 꿈에서 봤던 거랑 똑같아. 외눈박이 세계잖아. 와, 진짜 해냈어. 유적 가디언을 장... 하지만 저렇게 무리해서 마왕 모장을 사용하면 대단해. 외눈박이가 이렇게 크지만 않았으면 집으로 데려가는 건데. 어? 근데 우리 형은요? 방금 전에 숨바꼭질 했잖아. 아, 맞다. 너무 신나서 숨바꼭질을 잊고 있어. 그럼 형, 같이 찾아줄 거죠? 너희가 먼저 발견해서 다행이야. 다친 몸으로 마왕 무장을 사용하는 건 제우사르가 이렇게 힘없는 모습을 봤다면 실망했을 거야. 너도 형제가 있는 걸로 아는데 같은 입장이니까 알 수 있어. 어떤 상황이라도. 근데 네가 이렇게까지 할 줄은 몰랐어. 난 그저 날 단련시킬 기회를 놓치지 않을 뿐이야. 이게 바로 나 타르탈리아가 계속 강해지는 이유지. 게다가 어릴 적 꿈은 가장 쉽게 깨져버리잖아. 가만히 놔둬도 언젠가 저절로 깨지니까 누군가가 지켜줘야 하지 않겠어? 약속은 반드시 지켜야 하고 잘못을 했으면 사과를 해야 해. 아이에게 심어준 꿈은 끝까지 지켜줘야 하고 이게 바로 가족의 모습이잖아. 설마 뭔가를 회상하는 거야? 아, 이 꼴을 하고도 폼을 잡다니. 빨리 의사한테나 가봐. 좋은 생각이야. 하지만 그 전에 테우세르에게 전해줄 게 있어. 왜? 이건 외눈박이 인형이잖아. 맞아. 예전에 대장장에게 주문 제작한 거야. 스네즈나야에 돌아가서 주려고 했는데 여행... 와우! 타르탈리아의 가족이 되면 엄청 행복하겠는걸? 그리고 이렇게 인사 없이 떠나는 걸 테우세르 도와줄 거지? 거짓말하면 혓바닥이 얼어서 썩어버린다. 그리운 동혁은 테우세르가 가르쳐준 건가? 부탁할게. 아무리 찾아도 없어요. 형은 어디에 숨은 걸까요? 진짜요? 어디 있어요? 그래서 급하게 먼저 간 거지. 일부러 널... 그랬구나. 그럼 참 아쉬워요. 여기서 형이랑 좀 더 놀고 싶었는데. 우와, 이건! 이런 스타일의 외눈박이가 있는지 몰랐어요. 제 이름까지 새겨져 있어요. 이건 테우세르만의 외눈박이. 무척 마음에 드나 봐. 네, 역시 형은 언제나 짱이에요. 리월한 구경에 형도 만나고 장난감 연구소도 견학하고 기념 선물까지 받다니 완벽한 여행이야. 이제 스네즈나야로 돌아가야지. 테우세르도 알아요. 이제 얌전히 말 잘 들을게요. 가요? 있었습니다. 타르탈리아가 준비시킨 사람... 네, 타르탈리아님이 테우세르 도련님을 모시고 귀국할 것을 명하셨어요. 누구세요? 형이 모르는 사람은 따라가면 안 된다고 했어요. 근데 왜 우리는 계속 따라다닌 거야? 형이 좋은 사람인 걸 진작에 알았으니까요. 네? 우리 형이 보낸 편지에 두 사람 얘기가 있었어요. 토니아 누나가 읽어줬어요. 그래서 사실 보자마자 알아봤는데. 우리가 보통 인연은 아닌가 봐. 아니에요. 형은 기회가 된다면 일을 접어두고 두 사람과 함께 여행하고 싶다고 했어요. 테우세르 도련님,
스네즈나야로 가는 배가 도착한 것 같아요. 이제 가셔야 합니다. 아, 이렇게 빨리... 그럼 형아, 또 만나요. 테오세르는 집에서 기다릴게요. 나중에 꼭, 꼭 스네즈나야에 놀러오세요. 네, 손가락 걸어요. 새끼 손가락 걸고 꼭꼭 약속해. 어기면 얼음불에 던져버리자. 거짓말하면 혓바닥이 얼어서 썩어버린대. 약속한 거예요. 조심해서 가. 또 보자. 요. 타르탈리아? 뭐야, 있었던 거야? 왜 안 나오고 숨어있었어? 작별의 순간은 아주 특별하고 중요하지. 지금 내 쇠약한 상태를 테우세르의 기억 속에 남길 순 없었어. 동생을 친히 배웅해줄 수 없는 게 아쉽긴 하네. 내가 직접 집까지 바래다줘야 하는데 부하들이 따라가긴 하지만 역시... 우와, 도대체 얼마나 애지중지하는 거야? 하지만 어째서인지 테우세르를 너희한테 맡겼을 땐 무척 안심이 되더라고. 얼마 아, 맞다. 탐녀를 잊을 뻔했네. 이번 일은 모두 너희가 잘 도와준 덕분이었어. 어허, 양심은 있네. 그리고 우리의 약속 잊지 마. 기회가 되면 꼭 한번 제대로 겨뤄보자고. 집행관의 명예를 걸고. 어이, 먼저 몸부터 챙기지 그래. 그때 가서 우리한테 징징대지 마. 다음 대결에서 이기든지든 우리 집에 한번 초대해. 토니아랑 안톤도 소개해줄게. 다 자랑스러운 내 동생들이야. 좋아, 테우세르랑도 약속했으니까. 테우세르도 분명 너희를 다시 만나고 싶. 너희와 스네즈나야에서 만날 그날을 기대할게.